అస్సలాముఅలైకుం అందరికీ నమస్కారం. మీరు చూస్తున్నది టీడీ న్యూస్ కేఎన్ఆర్. కరీంనగర్ జిల్లా తిమ్మాపూర్ మండలం తిమ్మాపూర్ మేజర్ గ్రామ పంచాయతీ సర్పంచ్గా మరోసారి అవకాశం కల్పించిన గ్రామ ప్రజలందరికీ ధన్యవాదాలను తెలియజేస్తూ హోలీ శుభాకాంక్షలు తెలియజేస్తున్నానని సీనియర్ కాంగ్రెస్ పార్టీ నాయకులు తిమ్మాపూర్ మేజర్ గ్రామ పంచాయతీ సర్పంచ్ గంకిడి లక్ష్మారెడ్డి గారు అన్నారు. అలాగే తన విన్నంటి ఉంటూ తన గెలుపుకు సహకరించిన పెద్దలకు, యువతి యువకులకు, మహిళలకు, పురుషులకు, మిత్రులకు, శ్రేయోభిలాషులకు, తన అభిమానులందరికీ ధన్యవాదాలను తెలియజేస్తూ హోలీ శుభాకాంక్షలను తెలుపుతున్నానని తెలిపారు. అలాగే తన గెలుపు కోసం కృషి చేసిన వారందరికీ కాంగ్రెస్ పార్టీ నాయకులకు, కార్యకర్తలకు, మానకొండూరు శాసనసభ్యులు, రాష్ట్ర ఏసీసీఎల్ చైర్మన్ కవంపల్లి సత్యనారాయణ గారికి, ఇతర పెద్దలందరికీ ధన్యవాదాలను తెలియజేస్తూ హోలీ శుభాకాంక్షలను తెలుపుతున్నానని అన్నారు. అందరి సహకారంతో గ్రామంలో మౌలిక వసతుల కల్పనకు కృషి చేస్తానని కరీంనగర్ జిల్లా తిమ్మాపూర్ మండలం తిమ్మాపూర్ మేజర్ గ్రామ పంచాయతీ సర్పంచ్ గంకిడి లక్ష్మారెడ్డి గారు తెలిపారు. టీడీ న్యూస్ కేఎన్ఆర్, ప్లీజ్ సబ్స్క్రైబ్. అస్సలాముఅలైకుం, నమస్కారం, ధన్యవాదాలు.